코골이입니다. 아우, 시끄러워. 어제 너무 골더라, 옆에서. 아우. 피곤한 줄 알았지, 는. 코골이라는 것은 수면 중에 상기도에 있는 여러 가지 조직들이 떨림이 발생한다는 것이고요. 그로 인해 진동으로 소리가 나는 게 코골이입니다. 중요한 것은 코골이 환자들의 90%가 수면 중 호흡이 멈추는 수면 무호흡증이 동반된다는 것이고요. 그리고 수면 무호흡증이 있는 과정에서 우리의 몸은 스트레스 호르몬과 염증 인자를 과도하게 분비하게 됩니다. 그리고 이러한 것들이 바로 생명을 위협하는 질환을 유발하게 되는 것입니다. 아하. 생명을 위협하는. 생명까지? 근데 무호흡증인 그 증상이 그냥 몇 초가 아니라 뭐 심지어 몇 분씩도 호흡 안 하는 사람이 있어요? 우리가 의학적으로 무호흡증이라고 말하는 것은 최소 10초 이상 호흡이 전혀 없는 것이고요. 일반적인 무호흡증 환자들은 제 경험에 따르면 대부분 1분 이상 호흡을 하지 않습니다. 10초 이상 1분이나요? 그리고 코골이로 인한 무호흡증이 부르는 대표적인 질환이 바로 당뇨병입니다. 우리가 보통 하룻밤만 잠을 못 자도 혈당이 올라가는 걸 느끼십니다. 그런데 코골이로 인해 무호흡이 발생하고 매일 밤 숙면을 취하지 못한다면 네. 혈당이 지속적으로 상승하게 되고 이는 당뇨로 발전하게 됩니다. 또 다른 중요한 원인이 바로 심장 질환입니다. 코골이로 인해 무호흡이 발생하고 호흡을 하지 않는 그 순간에는 우리의 심장 혈관으로 산소가 공급되지 않습니다. 와. 이렇게 산소가 공급되지 않는 상황에서는 심장 혈관이 손상을 받게 됩니다. 바로 허혈성 심장 질환이 생기는데 대표적인 것이 심근경색과 협심증. 심한 경우에는 수면 중 돌연사가 나타나게 됩니다. 수면 중 돌연사가 나타나게 됩니다. 일반적으로 수면 중 돌연사 환자분들의 90% 이상이 네. 수면 무호흡증 환자분들입니다. 아니 저희 남편도 피곤할 때는 코 엄청 골거든요. 그럼 저는 그냥 베개 들고 나오거든요. 이제는 나오지 말고 옆에 지켜 있어야 되거든요. 그럼 잠을 못 잘 걸. 잠도 못 자죠.